เราจะไปไหนต่อ ไปซื้อครีม ครีมใส่ ครีมให้พ่อก่อน พ่อบอกจะพาไป รางวัลคนเก่งพ่อจ๋าจัดให้ อาอายตามคำขอ ได้ไปนั่งกิน เขาเอิ้นว่าหยังเกาะ ตำปูม้าบ่ ท่านผู้ชม เอฟซี แฟนคลับ ปูไข่อีกเต็มท้อง อาอายสดใส สดใส กินฮอดกุ้งเต้น อันนี้แหละ รางวัลคนเก่งจากแดนภาคอีสานต้องกินกันแบบนี้ สวัสดี สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันอีกคลิปหนึ่งแล้วเด้อ ท่านผู้ชมเอ้ย ช่วงค่อยค่ำยามแลงเนาะ ตะเว็นแยงตา แต่ว่ามันบ่แยงตาเด้มื้อนี้ อยู่ทางบ้านของเจเบาลาว พายุเข้า 4-5 มื้อแล้ว ทุกๆ มื้อ ช่วงเวลา 5 โมงแลงนี่ 5-6 โมงแลงนี่ พายุต้องเข้า ฝนตกฟ้าลมต้องมา สิออกไปทำมาหากินก็ออกไปบ่ได้ ปกติยามนี้นี่ เจเบาลาวต้องออกไปควงแห ดำปูดำปลา ก้านกบก้านเขียด ออกไปหาปูหาปลาบ่ได้ ฝนตกแบบนี้ ยามนี้สิก้านกบก้านเขียดก็บ่แม่นฤดูกาลมัน ท่านผู้ชม เลยนั่งเซ็งอยู่ในเฮือนนี่ เดี๋ยวตกดนๆ มาก็น้ำก็ยึงทั้งหลังบ้าน คันบ่มีกำแพงนี่ เฮือนท่วมหมดแน่นอน ท่านผู้ชมเอ้ยเนาะ ทักทายสบายดีกันคลิปนี้กันเด้อ เอฟซี แฟนคลับเสียงวิหก เอฟซี แฟนคลับน้องอาอาย ปทุมธานี คือตอนนี้ในขณะที่ข้อยเฮ็ดคลิปเฮ็ดข่าวอยู่ เขาเจ้าคงจะเดินทางไปฮอดแล้วล่ะ อาอายคงจะเดินทางไปฮอดแล้วล่ะ แต่ว่าข้อยอยากให้ซุมเจ้าเห็นคลิปหนึ่ง ท่านผู้ชมเอ้ย พ่อๆ แม่ๆ ความฮักระหว่างพ่อลูกคู่บุญ บอสนก พงศกร กับน้องอาอาย สกุลนพร มื้อวานนี้ตั้งแต่ปิดฤดูกาล ก็ถือว่าเป็นครั้งแรกที่ได้เดินสายเข้ามาอยู่แถวกรุงทอกกรุงเทพฯ คอนเสิร์ตมื้อวานนี้ก็ถือว่าเสียงตอบรับดีเนาะ อาอายเฮ็ดได้ดีเกินมาตรฐาน เว้าตามซื่อว่าเกินมาตรฐานเลย เกินที่พวกเฮาคาดคิดเอาไว้ บ่คิดว่าอาอายจะเฮ็ดได้ดีขนาดนี้เนาะ ในเมื่อลูกสาวเฮ็ดได้ดีขนาดนี้ ผู้เป็นพ่อก็ต้องมีรางวัลให้กับลูกสาวแด่ซั้นดอกหวา แล้วรางวัลพ่อนก พงศกรจะจัดให้ลูกสาวนั้นเป็นอิหยัง พวกเจ้าฮู้บ่ เป็นแนวกินแนวอยาก มื้อเช้านี่ บ่มื้อเช้าดอก มื้อสวยนี่ออกจากโฮงแฮมเดินทางจะมุ่งหน้าไปทางหยังเกาะ ลำลูกกาบ่ คลอง 3 ลำลูกกา ทางปทุมธานี ก็ต้องได้ไปแวะกินข้าวกินน้ำสาก่อน เห็นบ่ ฟ้าฮ้อง ฮ้องแนวนี้เด้ 3-4 มื้อแล้วเป็นแนวนี้น่ะ ตกมาฮอด 5-6 โมงแลงแล้วเอาเลย บ่เป็นอันกินอันอยู่ดอก ต้องได้เฝ้าเฮือน น้ำสิท่วมเนาะ คลอง 3 ลำลูกกา แต่จะต้องได้ไปกินข้าวกินน้ำสาก่อน สิ่งที่อาอายเลือกกินนี่ก็ หวาย น่าจะเป็นปูม้าบ่ ตำปูม้า ตำยำทะเลอิหยังจักอย่างแหละ กินกันสดๆ เลย และอีกเมนูหนึ่งก็กุ้งเต้น เป้อ บ่คิดบ่ฝันว่าระดับซูเปอร์สตาร์ ตัวชูวงของเสียงวิหก กินก็กินตำประเภทพวกนี้ก็กล้ากินเฉยได้ ก็คนบ้านๆ นั่นแหละท่านผู้ชมเอ้ย ปกติคันว่าคนไฮซอกไฮโซเขาก็บ่กินแนวนี้เด้ กินอาหารหรู กินอาหารสุก แต่ว่าซูเปอร์สตาร์ติดดินก็กินกันแบบนี้แหละทุกคนเอ้ย แต่ว่าปูม้านี่ก็ของราคาแพงอยู่เด้ แต่ว่าพ่อนก พงศกรก็ซื้อให้ลูกกิน เพราะว่าหยัง เป็นกำลังใจให้ลูก เป็นรางวัลน้ำใจให้กับลูก มื้อวานนี้ทำหน้าที่ได้ดีพอสมควร เดี๋ยวตอนแลงนี่ยิ่งจะม่วนยิ่งจะระเบิดระเบ้อกว่านี้แน่นอน รายละเอียดให้ทุกคนไปชมคลิปนี้ก่อน ขออนุญาตจากเจ้าของคลิป บ่ว่าจะเป็นคลิปของบอสนก พงศกร บ่ว่าจะเป็นคลิปของบอดี้การ์ดแม็กเนาะ ไปชมคลิปนี้แล้ว จั่งมาพบมาพ้อกันในช่วงต่อไป เชิญไปชมพร้อมๆ กันเลยทุกคน พี่น้อง อยู่ใกล้ยกโครกเนาะ อาอาย อะไรนี่ลูก ตำปูไข่ดองเหรอ ตำปูไข่ดองค่ะ ป้าพีทมาเบิ่งเด้อ ป้าพีท เอ้ย เอ้ย อาอายรีวิวดิ อร่อยไหมลูก อร่อยมากค่ะ หวานมาก ไก่ยกครกสาขาลาดพร้าวของเจ๊ตอง ซอพีท ครั้งที่ 3 แล้วนะครับ ที่มาเบิ้ลอีกนะครับ ที่พัทยารอบหนึ่งนะครับ เนี่ย อร่อยมาก ไม่คาวนะจ๊ะ หวาน เนื้อหวาน มันสดไหมลูก สด ประสบการณ์ใหญ่ มีอีกเมนูหนึ่งครับ ไม่กล้าเปิด มีมึง เดี๋ยว เดี๋ยว ผมมี อันนั้นโคราช เฮ้ย กุ้งเต้น กุ้งเต้นจ้า เฮ้ย ยัว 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 เอาเด้อบัดนี้ อะไร มาเรียนด้วย มันคือน้ำโค้ ก อาหารอีสานมีเมนูหลายอย่าง สบายปากก็ปากสูตร โอ้ย ของหนาว น้ำแก้วข้าว ยัง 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 ได้เนียงอยู่ใส่ ยัง ยัง น้องเกิดมาชาตินี้เพื่อฮักอ้าย คันสิตายก็ให้ตายข้าวอี ชอบที่ลองปิวอะ ปิวความประภา คนหลายใจ เจ้ามาโอ้ใครเยี่ยม ก็จะไปไหนต่อ เจ้าลกลาง ไปซื้อครีม ครีมใส่ ครีมให้พ่อก่อน พ่อบอกจะพาไปซื้อครีม มีคันให้แม่ โอ้ยมาก็บอกว่าผีเดียวคนเพิ่มเพกไหม นี่นะทุกคนเอ้ย ทำอิดก็คิดว่าสิบ่มีคลิปบ่มีข่าวอีหยังแล้วซั่นดอก ก็คิดว่าจะไปพบไปพ้อกันอยู่หน้างานเลย แต่ว่ามาเห็นคลิปเป็นตาฮัก คลิปเป็นตาย่องยอสรรเสริญระหว่างพ่อนกกับน้องอายเนาะ ผู้เป็นพ่อถึงว่าบ่แม่นพ่อบังเกิดเกล้า แต่การกระทำทุกอย่างของพ่อนกพงศกรนั่น มันเหนือจินตนาการ มันเปรียบเสมือนเป็นพ่อแท้ๆเลย บ่มีบ่อนใดว่าบอสนก การปฏิบัติของบอสนกน่ะ บ่มีบ่อนใดเลยว่าจะบ่คือพ่อแท้ๆ เนาะ เปรียบเสมือนครอบครัว เปรียบเสมือนลูกในไส้ การปฏิบัติ อาอายขอสิ่งใด อาอายอยากได้สิ่งใดก็คืออยากได้สิ่งนั้น และก็หลังจากกินข้าวแล้วก็มีคลิปสั้นๆ เห็นบ่ทุกคน ว่าสิไปไสต่อว่าซั่นเด้ ก็สิพากันไปซื้อแม่นหยังเกาะ ซื้อน้ำหอมบ่ ซื้อกันแดดให้พ่อจ๋าว่าซั่นเด้ เห็นบ่ พ่อจ๋าสั่งไปซื้อกันแดดให้พ่อจ๋า สั่งอาอายไป อาอายก็จัดการให้เลย ลูกอยากได้หยังพ่อก็ซื้อให้ พ่ออยากได้หยังลูกก็ไปซื้อมาให้ ซึ่งเป็นความฮักความแพงที่หลายคนต้องอิจฉา เว้าตามซื่อว่าอยู่ในแวดวงการหมอลำเฮานี่นะ ก็มีหลายคู่อยู่ว่าพ่อฮักลูก ฮักลูกบุญธรรม เอาไปอยู่นำพ่อ เป็นหมอลำนำพ่อ แต่รูปแบบการกระทำบ่มีผู้ใดกระทำเป็นแบบคือบอสนกกับอาอาย บอสนกกับอาอายนี่เป็นพ่อเป็นลูกกันอีหลีแหละท่านผู้ชม นอนนำกันพุ้นแหล้ว ดูแลกัน นอนนำกันตอนยังน้อยๆ หั่นน่ะ แล้วก็บ้านหลังใหญ่นี่แล้วก็มีห้องนอนให้ลูกสาวพร้อม ท่านผู้ชมเอ้ย เอา อันนี้ก็เอามาฝากเอามาต้อนกัน เป็นการเรียกน้ำจิ้มเรียกน้ำย่อย อีกบ่กี่เท่าใดชั่วโมงนี่ ก็จะระเบิดระเบ้อแล้วอยู่ที่ร้านหมูกระทะแพรวพราวเนาะ ก็ให้ทุกคนกดไลค์กดแชร์ไปคนละหนึ่งไลค์หนึ่งแชร์ ที่สำคัญก็อย่ากดข้ามโฆษณาเนาะ พ้อกันใหม่ในคลิปหน้า ขอลาท่านผู้ชมไปเพียงส่ำนี้ก่อน สิไปเบิ่งน้ำก่อนว่าท่วมทั้งหลังบ้านแล้วหรือบ่ ลาท่านผู้ชมแค่นี้แหละ สบายดี